จุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นวิทยุพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาของจังหวัดเจียงฮาย สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่น 96.0 เมกะเฮิรตซ์ วัดพระธาตุเจ้าดอยสุเตพ ในส่วนของคลื่นวิทยุสีขาวเพื่อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยสงฆ์จังหวัดลำปาง วัดบุญวาทย์วิหาร สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง ในความอุปถัมภ์โดยของท่านผู้อำนวยการ อาจารย์พระครูอภิวัฒนวิกรม ท่านผู้อำนวยการ ผู้ประสานงานในเครือข่ายของสถานีวิทยุ คลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้เมตต๋าเปิดสัญญาณออกลำโพง หื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำเอาเสียงธรรมะ มาปบมาปะกับครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร สาธุชนญาติโยมเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุทุกๆ คลื่น ทุกๆ สถานี และขอบพระคุณต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านตี้ได้มอบถวายเวลาหื้อกับตังเกล้ากระผมและรายก๋านมรดกธรรมกำเมือง เป๋นประจ๋ำกู้วันปุ๊ด จะได้ฮับเมตต๋าจากคลื่นวิทยุสีขาว เปื้อจาวประชาได้ลิงก์สัญญาณหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ปะกั๋นวันนี้อากาศเริ่มเย็น สัญญาณหน้าหนาวก็เริ่มเข้ามา ก็คงจะเริ่มเย็นขึ้น เย็นขึ้นแล้วเนอะ เพราะว่าวันพูกก็จะเป๋นวันดา วันฮือก็จะเป๋นเดือนยี่ละ ปกติวันลอยกระทงนี่อากาศก็จะเย็นจะหนาวพ่อง แต่ว่าหลังๆ มานี้สภาพอากาศมันก็เริ่มแปรปรวน ดินฟ้าอากาศเริ่มแปรปรวน จะว่าหนาวเหน็บแต๊ๆ ก็บ่ได้บ่เชิง ยกเว้นปี้น้องญาติโยมเฮาตี้อยู่ในธรรมชาติ หุบเขา ป่าลำเนาไพร ตี้เป๋นธรรมชาตินักๆ อยู่ อันนั้นนี่จะเย็นหน้อย แต่ถ้าป่าคอนกรีต ป่าชุมชนนี่อากาศก็จะเริ่มฮ้อน เริ่มมอกอุ่นๆ เนาะ ก็ดูแลฮักษาสุขภาพตวยเนอะ แล้วก็ต้องสุมาตวย ตุ๊ลุงช่วงนี้ก็จะได้กะอะแหมเจือหน่อย ยามเจ๊านี่เครื่องมันบ่ตันฮ้อนเนาะ มันอย่างรถเนี่ย จะต้องอุ่นเครื่อง ถ้าค่อยๆ มาก็ปกติอะ วันนี้ก็ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋า ก็ตั๊กตายกับครูบาอาจ๋ารย์ญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรม ตางเฟซบุ๊กไลฟ์ของคลื่นวิทยุสีขาว ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย ตางเฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของวัดฝายหิน และของญาติโยมศรัทธาตี้ได้เมตต๋าได้กดแชร์กดไลค์กั๋นไปเนอะ เจริญปอนต้อนฮับคุณโยมจัญญา ฟองศักดิ์ โยมปี้หนานจรัญ ปิยะจันทร์ กราบสาธุตุ๊ลุง เจริญปอนเนอะ กราบถวายความเคารพต้านเจ้าอาจ๋ารย์หลวงป้อต้านพระครูโกมุตสิทธิการ หลวงป้อต้านเจ้าอาวาสวัดโกมุตพุทธรังสี กรุงเทพมหานคร หลวงป้อได้ติดต๋ามข่าวสาร ติดต๋ามรายก๋านมาโดยตลอด ก็กราบไหว้สาด้วยความเคารพเนอะ นอกจากนั้นก็กราบไหว้สาถวายความเคารพต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ ต้านเจ้าอาจ๋ารย์เจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว นี่ต้านเจ้าก็ติดต๋ามรายก๋าน แล้วก็ได้ร่วมบุญตวย ตะกี้สุมาเต๊อะขอบคุณ กราบขอบพระคุณในเมตต๋าบารมีธรรมของต้านเจ้าอาจ๋ารย์หลวงป้อต้านพระครูโกมุตสิทธิการตวย ต้านเจ้าได้ร่วมโมทนาบุญในก๋านตอดกฐินสามัคคีของวัดวังสิงห์คำ จ๋ำนวน 10,000 บาท เปื้ออุทิศกัลปนาผลไปหาดวงจิตวิญญาณของป้อกำนันศรีวรรณ ไวยวงศ์วิทย์ อดีตกำนันตำบลป่าแดด ป้อกำนันก็เกยอุปถัมภ์วัดวังสิงห์คำ ต้านเจ้าในฐานะเป๋นลูกก็บ่ละ บุญกิ๋นบุญตาน บ้านเกิดเมืองนอนมี ก็นึกเถิงบุญคุณป้อ ก็น้อมถวายร่วมสมทบกฐิน เปื้ออุทิศกัลปนาผลเถิงดวงจิตวิญญาณของอดีตป้อกำนันศรีวรรณ ไวยวงศ์วิทย์ อดีตกำนันตำบลป่าแดด ขอบุญกิ๋นบุญตานส่งยู้เถิงดวงจิตวิญญาณของป้อกำนันตวยเน่อ แล้วก็ขอบุญกิ๋นบุญตานเป๋นผลสะท้อน ย้อนไปกระอภิบาลปกปักฮักษาหลวงป้อต้านพระครูโกมุตสิทธิการ หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืนตวย นอกจากนั้นต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยลักษณ์ก็ได้ร่วมโมทนาบุญตอดกฐินกับตางวัดมาตวย 2,000 บาท ผ่านมาตางโยมแม่จันดี วิสุทธินันท์ อนุโมทนาบุญตวย กราบถวายการต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส ต้านเจ้าอาวาสวัดสันป่าฝ้าย หรือว่าป่าม่วงสันป่าฝ้าย นิคมอุตสาหกรรมละปูน อันนี้ก็ต้านเจ้าได้ร่วมบุญกฐินกับตางวัดวังสิงห์คำ แล้วก็ได้โมทนามาตวย 1,000 บาท ตี้วัดสันป่าฝ้ายก็จะมีก้อนตอดกฐินเน่อ งานตอดกฐิน ถ้าจ๋ำบ่ผิดวันตี้ 18 19 วันนี้กับวันพูกนี่ เปิ้นจะมีบุญกฐิน ปี๋นี้ตี้วัดสันป่าฝ้ายก็บ่มีเจ้าภาพใหญ่เนาะ เฮาก็ไปฮ่วมโมทนาบุญตวยเปิ้นเน่อ เปื้อสมทบสร้างศาลา ซ่อมแซมศาลา เจริญปอนคุณโยมชนจันทร์ ซอนคำ โยมลักษณา เกตดี แล้วก็โยมทองคำ ทิวงศ์คำ โยมจรัญ สุธา โยมยายเพลิน เปื้อนเกษตร โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ป้อเลี้ยงจะบอก ไหว้สาเต้าต้านพระครูเสียงทอง ตุ๊ลุงในวัง เสียงบ่ใค่ทองแล้วเน่อป้อเลี้ยงเน่อ แต่บ่ฮู้ว่าตางนี้ไปถ้าจะดีละ ถ้าจะทองแจ่มแล้วนะ แล้วก๋านแล้วงาน ก็ขออนุโมทนาตวย อันนี้ก็เป๋นมหารัตนอุบาสกอุบาสิกา เจ้ามูลศรัทธาเก๊า เจ้ามูลศรัทธาใหญ่ ปี๋นี้เฉพาะงานกฐิน โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา ร่วมบริจาคจตุปัจจัยในส่วนบำรุงวัดจ๋ำนวน 600,000 บาท แล้วก็ยังได้มอบบรรณาก๋ารแจกจ่ายกับจ้างฟ้อนกับผู้ร่วมงานแหม ก็หมดไปประมาณ 10,000 กว่าบาทนะ ก็ต้องขออนุโมทนาบุญเน่อกับโยมป้อเลี้ยงแม่เลี้ยง ใน ณ โอกาสนี้ตวย ก็อยู่ตวยกั๋นร่วมแรงร่วมใจ๋กั๋นพัฒนาไปเยียะ ตุ๊ลุงก็ได้ก๋ำลังใจ๋จากต้านตังสอง และครูบาอาจ๋ารย์ตลอดจ๋นคณะศรัทธา ในก๋านพัฒนาวัดเฮา ขอบคุณกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำตวย ก็ อ๋อ ต้านเจ้าอาจ๋ารย์พระครูสิริแจ้งมาว่าวันพูกเน่อ วันพูกตี้วัดสันป่าฝ้ายวันตี้ 18 ก็ไปร่วมโมทนาบุญตวยต้านเจ้า วันนี้วันตี้ 17 แต่ว่าใผถูกหวยก็ไปฮอมเปิ้น ถูกบ่ถูกก็ฮ่วมบุญกั๋นไปตี้วัดสันป่าฝ้ายเน่อ ต้านเจ้าแจ้งมาตังหลาย ก็กราบขอบพระคุณโมทนาบุญตวย วันนี้ก็ก่อนตี้จะได้อู้ได้จ๋าตั๊กตายตังหน้าไมค์ ก็เดี๋ยวเฮายังมีข่าวสารต่างๆ ตี้ตางต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมฝากมา เดี๋ยวต๊ายรายก๋านจะได้แจ้งแหมกำเนาะ ต๋อนนี้ไปก็ฟังน้ำฟังธรรมกั๋นเหียก่อน หื้อประโยชนะสาระกับญาติโยมศรัทธา ก็เดี๋ยวจะว่าแจ้งมาก็อะหยังละ ก็ตั๊กตายกั๋นกำ เวลายังปอมีอยู่ก็ฟังน้ำฟังธรรม ความตี้เตสน์จบลงไปต๋อนนึ่งแล้วก็คือ หมอกมุงเมือง ผ่านไปแล้วนึ่งต๋อน วันนี้ก็มาฟังกั๋นต่อในต๋อนตี้สอง ญาติโยมตังหลาย หมอกมุงเมืองเป๋นธรรมเตสนาตี้แต่งแต้มลิขิตโดยพระเดชพระคุณหลวงปู่ต้านพระครูโอภาสคณาภิบาล อดีตเจ้าอาวาสวัดหมื่นสาร อดีตเจ้าคณะอำเภอฮอด ได้ลิขิตแต่งแต้มไว้ ก็ได้นำมาอู้มาจ๋าหื้อกับสาธุชนญาติโยม เป๋นธรรมตี้เข้าได้ทุกยุคทุกสมัย ในธรรมเกี่ยวกับความเป๋นอยู่ ก๋านปฏิบัติต๋น ปฏิบัติตั๋วของเฮาเจ้าข้าตังหลาย พุทธศาสนิกชนตังหลาย ตึงวันตึงวันเนี้ย บางพ่องเกิดมาก็ประสบแต่ความสุขสำราญ บางพ่องเกิดมาก็ประสบเคราะห์กรรมซ้ำเติม ทั้งนี้และทั้งนั้นเปิ้นบอกว่าแล้วแต่บุพกรรม หรือกรรมของใผของมัน กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม และสิ่งตี้เกิดขึ้นตังหลายตังมวลนี้ เปิ้นฮ้องว่ามันเกิดขึ้นก็เพราะกิเลสตัณหา อวิชชาปิดบัง ความบ่ฮู้หรือความฮู้ต่างๆ น่ะปิดบังไว้ ก็คือกามตัณหา ภวตัณหา วิภวตัณหา ตี้มันปกปิดครอบคลุมเฮาตึงวันตึงวันนี้ วันนี้ก็ฟังกั๋นต่อว่ามันจะเป๋นจาใดเรื่องราวของหมอกมุงเมืองในต๋อนตี้สอง ขอนิมนต์และเจริญปอนทุกท่านได้ติดต๋ามฮับชมฮับฟัง ณ กาละโอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นสู่ถ่อมถาดาฟังยังรัสธรรมเตสนา หมอกมุงเมืองร่ำดับมาแถมแล้วเล่า ผูกนึ่งต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งปากั๋นติดต๋ามเล่าถ่อมถาดาฟังต่อไปปายหน้าแลนา อะโห วัฏฏะสงสารนี้นาหนอ ก็ยังบ่ปอตุ๊กเต้าขันธธาตุจิตุปบาทปายใน เป๋นตุ๊กข์ถนัดใจ๋ใจ๊น้อย เกาะจ่องห้อยวันคืน นั่งนอนเตียวยืน อิริยาบถตังสี่ มันบ่เป๋นตี้สัจจัง หื้อมีสติระวัง หื้อหันตี้แจ้งต๋ามดังพระแสงเตสนา ว่าอนิจจา วัฏฏะสังขารา สังขารตังหลายนี้นา มันบ่มั่นเตี้ยง อุปัทวยธรรมมิโน ฮู้ความเหี่ยงไปมา ฮู้เพตาแตกม้าง ใผจะได้อ้างว่าตั๋วเขาตั๋วเฮา อุปัชชิตวา นิรุชฌันติ บ่เหลือแต่เงาดับมอด สังขารก็ตอด ปัทวีเตสัง วูปัสสโม สุโข ความสุขเตี้ยงแต๊ดีหลี คือพระนิพพานดีเวียงแก้ว ดับเสี้ยงแล้วบ่เศษสะหลอ สังขารนี้นาหนอ แก่นแก้ว บ่หื้อแล้วดังกำผาถนา ผู้มีผญาควรพิจารณาไปถี่ๆ ก็จักหันตี้สภาวะธรรม หันตั๋วกรรมและกิเลส มันสังเกตด้วยภาวนา เอากรรมฐานมาเป๋นตี้ตั้ง เป๋นตี้จังของอารมณ์ ดวงนึ่งดวงใดจักเป๋นตี้ระงับจิตใจ๋หื้อสะอาด เป๋นเบื้องต้นบาทแห่งวิปัสสนา เถิงมรรคาเตียวรอด สุขยันยอดคือนิพพาน ดับสังขารเสี้ยงเขต เป๋นสมุจเฉทประหาร ขันธสันดานผ่องแผ้ว เถิงสุขแล้วตังมวล บ่สงสัยแต๊แลนา สุจะนาเลย จุ่งปากั๋นจ๋ำจื้อแจ้งต๋ามดังพระได้แสงไขจา หื้อแสวงหาตางสุขใจ๋ใจ๋ เพราะมัจจุราชบ่เว้นไว้แก่คนใด บ่ว่าลูกเต้าหลานใผ มันจักเอาไปเลี้ยงเกี้ยง เมื่อกรรมหมดเสี้ยงแห่งใผมัน อย่าเป๋นคนตันปัญญาบอด หื้อได้กึ๊ดฮอดเถิงตั๋วต๋น ว่าเกิดมาเป๋นคน มันแสนยาก คนใบ้ไร้ผญาหากมีหลาย คนมีปัญญาผายฮู้รอด มีศีลธรรมจอดนั้นบางเบาคนเฮา สมัยนี้จ้างหลบลี้มัวเมากับด้วยเผากามตัณหา ตกเป๋นข้าหูต๋ากับของมา ใหม่ๆ ซื้อมาย้องมาใส่เหลือหลาย ตกแต่งก๋ายคราบเน่า มีตังของเก่าและใหม่ปนกั๋น กั๋นหิหาเงินคำบ่ตัน ก็รีบผานหาตางออกกั๋นบ่ได้ ตางจุหลอกก็เอาตางลวง ของตังปวงในโลกใต้มีบ่ร้ายนักหนา มีนานาผิดแผก ซื้อจ่ายแลก ซื้อขายจ่ายแลกต๋ามใจ๋ ผ้านุ่งขัวใบหลากล้อม มีพร่ำพร้อมหลายสี กาละสมัยนี้นา ก๋านว่าไปต๋ามมี คนเฮาปากั๋นหนีจากศาสนาพระพุทธเจ้า บ่ได้เข้าสู่อาราม บ่ติดต๋ามคนโบราณก่อนเก่า อันเป๋นป้อแม่แก่เฒ่าสืบสายมา ลางคนไปวัดไปวาบ่จ้าง บ่ฮู้ว่าจักไปนั่งสันใด ก็ย้อนว่าเครื่องนุ่งสมัย ปาหื้อนั่งบ่ได้ ลวดกราบไหว้บ่เป๋น เพราะขาแอวเอ็นมันเคร่ง จีบกาบเก๋ณฑ์เปื้อเครื่องยองครัวใบ ว่าต๋ามสมัยหื้อแจ้ง บ่ใจ้แสร้งไขจา มันมีมาอย่างอี้ จึงได้จี๊หื้อฟัง จุ่งปากั๋นระวัง กิเลสปัญหามันถ่อมท่าอาภรณ์ ตุ๊กข์ถังถอนบ่เหือด จั้งปาหื้อฮ้อนเดือดตั๋วต๋น เกิดมาเป๋นคนลางจาติ ควรขัดสีหื้อสะอาดโดยศีลธรรม อย่าเอากิเลสมานำตั๋วเก่า จักเป๋นข้าอารมณ์ ใจ๋มัวหม่นโดยกิเลส จักเป๋นเหตุของค้างในสงสารสากล ลางคนหัวก็ปอครอน ปอสั่นเตียวสัดสั่นโซเซ ใจ๋ก็ยังบ่เหปิ๊กปอก ยังจ๋มอยู่ในคอกสงสาร ก๋านจ๋ำศีลกิ๋นตานไหว้พระเจ้า ตุ๊กค่ำเจ๊าบ่ถามหา เปิ้นจวนไปวัดไปวาศาสนา เปื้อไหว้สาฟังธรรมพระเจ้า ก็ยังว่า ก็ว่ายังบ่ตุนเต๊า ด้วยเงินคำโภคา แล้วเยียะมายากล่าวอ้าง จึงประวังอนาถา แอ่วไปมาจ๋นไก๋ เอาตังบ่อนไพ่ไฮโล ตังถั่วโป บ่าแก้ว จะเดินอู้แอ่วเริงงาน มากิ๋นสุราบ้านต่างเขา นี่แหละเรียกว่าเฒ่าแก่ดาย บ่ฮู้จักละอายหลานและลูก หื้อเปิ้นดูถูกดูแควน สั่งมาบ่แหงนแยงแว่น ผ่อหื้อแม่นตั๋วเฮาหันเป๋นเงา เฒ่ากกโบก หรือหื้อตักน้ำใส่กะโหลกมาแยงเงา ผ่อแล้วบ่เล่าแต่เล่า คนแก่เฒ่าบ่ฮู้จักตั๋ว ซ้ำมาใคร่หัว บี่ไห้เฒ่าขี้ไร้ศอกกอก หัวปองหงอกขาวผ่อน เขี้ยวปอครอนละหลูด เตวทูตปอมาเตื๋อน ปี๋วันเดือนหากนับได้ อันจักมาตังหน้า มันหากใก้กว่าตังหลัง หื้อมีสติระวัง อย่าหื้อได้ละเลิง ฮู้จักร่ำเปิงตั๋วเก่า เอาศีลธรรมพระเจ้าเป๋นข้าวห่อนำตาง หื้อจำระสะสางตางบาป อยู่ต๋ามสุภาพศีลธรรม บ่ว่าดังตังคนหนุ่มกำ ตังญิงจายสามวัยรุ่น อย่าหื้อใจ๋มัวมุ่นเมางาน ลางพ่องสะก๋อน บ่ตันแก่เฒ่าก็ปาตั๋วเข้าสู่มรณะ มาเป๋นโรคาพยาธิเคราะห์ร้ายราดเต๋มตั๋ว ก๋ำลังหนัวเมามวนก็มาฟังด่วนต๋ายไป ลางคนอยู่ไวกลั่นกา เซาะแอ่วต้าตี๋กั๋นเดือดเสียงนั้น ปาหื้อหมู่คบสมสู่เปื้อนฝูง เขาร่ำรุมเข็ญฆ่าลวดคว่ำหน้าบำวาย ลางพ่องก็มาต๋ายประมาทละสาบ ขี่รถราฟั่งฟ้าว ใจ๋หาดห้าวดุดัน กลัวบ่ตันลวดล่วง ซ้ำมาถูกบ่วงบาทแห่งมัจจุราชจิงเอา ลางคนเมาสุราน้ำเหล้า เตียวไต่เต้ารถต่ำต๋าย ลางคนก็เตียวก๊าขาย เลยถูกคนใจ๋ต่างหน้า บุบบั่นฆ่าเอาของคนริป่องเขาฆ่ามีมาก พ่องต๋ายโดยกำปากกำลม เพราะเจยจมเล่นจู้ เซาะแอ่วอู้จมใจ๋ จีวิตวำวายต๋ายจาก แล้วแต่กำเวรหากใผมัน ลางพ่องใจ๋มีมันสะกั๋นมาตี๋ฟันบั่นฆ่า หื้อคว่ำหน้าต๋ายเป๋นผี พ่องก็อยู่ดี บ่มีพยาธิสายฟ้าฟาดยามฝน พ่องแอ่วซนในป่าตัดไม้ผ่าแป๋งหลัว บ่ได้ระวังตั๋ว ผูกไม้โก้นมาหนีบ่ป๊น ต๋ายไปพ่องก็ได้มาเสียใจ๋ โดยกำฮักแป๋งแฝงใฝ่ ใจ๋ฮ้อนไหม้มากิ๋นยาต๋าย มีหลวงหลายแบบเบา พ่องก็ต๋ายหนุ่มเนาเจ้าจี พ่องพยาธิมีมาแต่ก๋ำเนิด พยาธิเกิดเววน เกิดมาเมืองคนลุ่มใต้ ย่อมบ่เว้นไว้สักคน บ่ว่ายาคนและยาผี ยาใดดีก๋างบ้าน บ่ว่ายากาดฮ้านรัฐา เอามาเป๋นยาบรรเตา หื้อทุเลาหายขาด ยาพยาธิหากมีหลาย อันว่ายาบ่ต๋าย บ่มีในโลกใต้ มันบ่เว้นไว้แก่คนใด เตียนย่อมต๋ายไป จมกว่าบ่กลับปอกหน้าคืนหลัง แม่นฮักจังก็มาสุดเขต กลับก๋ายถ่ายเปตเป๋นผี โรคพยาธิหากเบียนขวี มันหากมีหลายอย่าง มีต่างๆ นานา บ่อาจกะนานานับได้ ก็มาลาลุ่มใต้โลกา ได้ปัดพรากของนานาหลายสิ่ง ป้อแม่ฮักยิ่งเสมอต๋า ตังปี้น้องวงศาอันเกยเจียรจ๋าปากตาน ตังเปื้อนบ้านตี้เกยระรุม ตังเจ้าจุมเกยอยู่เกยอู้ฟู่มิตรสหาย ก็มาต๋ายเจียรจาก มาปัดพรากบ่เหลียวคืน นั่งนอนเตียวยืน อิริยาบถตังสี่ สุดเสี้ยงตี้บ่มาถูกต้อง มีแต่หีดล่องปาตั๋ว ฝูงปี้น้องเมามัวกับคาบ ปากั๋นเลิกซากส่งสก๋าน เถิงป่าจ๊าเผาว่าไฟ ตกเป๋นดินไปเป๋นเต้า ไฟไหม้เอาถมปัทวี พ่องต๋ายเป๋นผีและเปรต พ่องเป๋นฝูงเตเวศไปบน แล้วแต่กุศลอันตนได้สร้าง เป๋นต้าตั้งตังไปบ่อย่าจะแลนา สาธุจะนาเลย มวลมากได้ฟังแล้ว หากจ๋ำจื้อจ๋ำว่าเป๋นกรรมมนุษยจาติ อย่าได้ประมาทหลงลืม หื้อเกิดใจ๋ป๋งใจ๋ตอด ได้ฮู้รอดเถิงสังขารธรรม จุ่งรีบกระตำบุญกุศลผ่องแผ้ว จุ่งถือเอาแก้วตังสาม เป๋นตี้จั้งเปิ้งแห่งกองบุญ ก้ำจูหนุนไปตังหน้า เป๋นเกินก๋ายขึ้นฟ้าและมหาเนรปาน กุศลจิตเจยบานวิโรจน์ เป๋นแก้วดีโยดยิ่ง บ่มีสิ่งเตียมตัน แดนสุขสันต์บังเกิด เป๋นแก้วเลิศรัตนัง มีสามล้ำยิ่งกว่าแก้วสากล เกเตมว่าแก้วแก้มฝนแสนหา ก็บ่เต้าแก้วแป๋งก้าสามดวง แม้นว่าแก้วตังหลายตังปวง เอามาใส่แหวนแป๋งกวงขอดห้าง ก็ยังฮู้แตกบางแหน่งใน เนรกันติใส จันจาดก็ยังบ่สู้สะอาดเต้าได้นา แก้วประภาจมจื้น หลับลุกตื่นมากิ๋น ก็ยังบ่เต้ารสศีลธรรมพระพุทธเจ้า เตมว่าแก้ววิทูลเก๊างามวิโรจน์ ตังแก้วก็โกศสีแดง เพชรเม็ดสีแสงวับวาบ มีก้ามากราคาแปง เอามาห้างวงแหวนเป๋นเครื่องยองก็เต้างาม แต่ห้องเขตเมืองคน ก๋านว่าดับเจโตนไปแล้ว จักเอาแก้วไปตวยบ่ได้ เตมว่ามีเข้าของไว้หลายหมื่นหลายปัน เขาก็จักเอามาแบ่ง เอามาปันกั๋นกิ๋น กิ๋นจ่ายจ่าย มันบ่เป๋น ขัวฮ้าวก๋ายแก้วก๋ายขึ้นสู่สวรรค์จั๊นฟ้าตี้ตังงาม อันว่าแก้วตังสามนี้นาดี ยิ่งโยชน์ดีกว่าแก้วมณีโจทย์แห่งพญาจักรวรรดิราชราชา บ่มีสิ่งใดนามาเปียบเตียมได้ ในโลกใต้ลุ่มฟ้าสากล เป๋นตี้ตั้งแห่งกุศลบุญแผ่กว้าง ก็จักสมใฝ่อ้างดั่งกำผาถนา จักเถิงมรรคตาง จุจอดดับตุ๊กข์วอดในวัฏสงสาร เถิงอมตะก๋านวิมุตติวิโมกข์ ป๊นจากโอฆะวัฏสงสาร เถิงแดนนิรันดรเป๋นตี้แล้ว คือเวียงแก้วยอด มหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หมอกมุงเมืองผูก ตนก็บังคมสมเด็จเสด็จ ก็จบไปแหมต๋อนนึ่ง พระธรรมเตสนาเรื่องหมอกมุงเมือง หมอกในตี้นี้บ่ใจ้หมอกเหมยตี้ตกเมื่อเจ๊าเน่อ หมอกในตี้นี้ก็คือกิเลสตัณหา ตี้มันปิด มันบัง มันเกิด มันเกิ้ง หื้อบางท่านบ่ได้สร้างกุศลคุณงามความดี โดยมีกิเลส ก็คือกิเลสตัณหาตังหลาย ครอบงำจิตใจ๋ ตัณหาสามประก๋าน กามตัณหา มักใคร่ในกามคุณต่างๆ เหล่านี้ ภวตัณหา อยากได้หั้นได้นี่ อยากเป๋นนั่นเป๋นนี่ อยากมั่งอยากมี วิภวตัณหา บ่อยากได้ บ่อยากเป๋น บ่อยากมั่ง บ่อยากมีหมู่นี้ เพราะตัณหาหมู่เนี้ย มันเกาะกุม รุมเร้า กุ้มรุมเฮา ตึงวันตึงวันนี้ บ่ว่าจะเป๋นใผ แล้วแต่ว่าใผจะมีนัก ใผจะมีน้อย อันถ้ามันมีนัก ก็จะยิ่งพอกพูนนักขึ้น แล้วก็จะบ่หันหนตางแสงสว่างตางพระนิพพาน เพราะสิ่งเหล่าเนี้ย แล้วก็ถูกอวิชชาปิดบังห่อหุ้มไว้แหม เปิ้นจวนไปกิ๋น จวนไปตาน โอ้ บ่ว่างเตื้อ โอ้ บ่มีสตางค์เตื้อ อ้างหั้นอ้างนี่ สัพเพเหระ อันเนี้ยญาติโยมตังหลายเน่อ ทุกเพศ ทุกวัย ทุกชั้นวรรณะ อย่าได้ประมาทเน่อ ก๋าลเวลาตี้เฮาเหลือ ตี้เฮามีอยู่นี่มันเหลือน้อยละ อย่างตี้ตุ๊ลุงเกยบอกไป ถ้าแบ่งเกณฑ์ช่วงอายุเฮา บ่าเดี่ยวนี้เปิ้นเฉลี่ยประมาณ 75 ปี๋ เป๋นตี้สุด ถ้าเกินกว่านั้น 80 90 เถิง 100 ก็เป๋นด้วยบุญ แต่เกรดเฉลี่ยอยู่ตี้ 75 ปี๋ ต้านตังหลายก็ฮู้ว่าปี๋นี้อายุเต้าใดแล้ว ก็ลองมาพินิจพิเคราะห์พิจารณาเอาเน่อ ว่าเฮาจะเหลือไปตางใด แล้วก็มันบ่ใจ้ว่าจะเถิง 75 ปี๋กู้คนนะ ถ้ามัวประมาทหลงระเริงอยู่ วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ เปิ้นกิ๋นเปิ้นตานก็บ่สนใจ๋ ปะทะอ้างหั้นอ้างนี่ วันใดวันนึ่งวันนั้นมาเถิงจะเสียใจ๋เน่อ ครูบาอาจ๋ารย์ตุ๊ลุงเตือนอยู่เสมอ อย่าได้รอคนตี้อยู่ตางหลังจะทำไปหื้อเน่อ ยิ่งกาละเวลา ยิ่งสมัยกาลปัจจุบันนี้ ความกตัญญูกตเวทิตาธรรม นับวันก็จะยิ่งหายไป นับวันก็ยิ่งจะลดน้อยถอยลงไป เพราะฉะนั้นสร้างไว้คนเดียว ตักตวงไว้เหมือนเฮาฝากสตางค์ เฮาฝากคนเดียวเฮาก็ได้นัก บุญกุศลก็เช่นเดียวกั๋น ทำไว้เต๋มตี้ เอาไปฝากไว้บนเมืองบนจั๊นฟ้าปู้น ก๋องโก้ก๋องโกศหั้น เสี้ยงบุญไปดูตั้งเอาขบกจกเอาก็ได้ แต่ถ้าบ่กิ๋นบ่ตานบ่ทำนี่นะ จะไปเกาะต๋ามประตู๋วัดประตู๋วา เปิ้นกิ๋นเปิ้นตานตี้ไหนก็ไปเซาะขอ อันเนี้ย อย่างตี้ธรรมเปิ้นแจ้งไว้ ดังนั้น หมอกมุงเมืองเนี่ยเป๋นธรรมตี้เตือนสติเฮาต้านตังหลายได้เป๋นอย่างดีเน่อ ฝากฝังไว้กับทุกท่านตวย ก็จะเข้าสู่โหมดต๊ายรายก๋านในวันนี้ละ เหลือเวลาแถมหน้อยเดียวจะได้อู้จ๋าประชาสัมพันธ์ข่าวสารงานบุญ หรือว่าแจ้งข่าวต่างๆ หื้อกับทุกท่านได้ฮับฟังกั๋นเน่อ ก็มีข่าวสารได้ฝากมาตางต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋าน ก็ได้แจ้งข่าวฝากมา ในระหว่างวันตี้ 8 เถิง 11 นะ 8 เถิง 11 ธันวาคม เปิ้นจะมีก๋านเข้ารุกขมูลกรรม ตี้ม่อนพระเจ้าสี่สองเมืองเน่อ อันนี้ตางต้านอาจ๋ารย์พระครู แล้วก็นักจัดรายก๋านครูบาอาจ๋ารย์เฮาตางคลื่นสีขาวก็ดี คลื่นวัดฝายหินเฮาก็ดี ก็ประชาสัมพันธ์แจ้งตลอด 8 เถิง 11 ธันวาคม เข้ารุกขมูลกรรมตี้ม่อนพระเจ้าสี่สองเมือง แล้วก็จะมีพิธีบรรจุพระบรมสารีริกธาตุในวันตี้ 12 หลังจากตี้ออกก๋ำแล้วเมื่อเจ๊า เมื่อบ่ายเปิ้นก็จะมีก๋านบรรจุพระบรมสารีริกธาตุ ก็ในเวลาประมาณบ่ายโมงเกิ่ง ฉะนั้นก็เจิญจวนญาติโยมตังหลายเน่อ มิตรรัก เอฟซี แฟนรายก๋านทุกท่านได้ไปร่วม ตั้งแต่วันตี้ 8 เถิงวันตี้ 12 นี้ ใผว่างวันใดก็ไป ว่างเวลาไหนก็ไป ก้อยๆ ทยอยกั๋นไปเน่อ จะไปลุ่มๆ อย่างเปิ้นไปปอยหลวงนี่บ่ได้นะ ก็ต้องทยอยกั๋นไป บุญเฮาก็อยากจะทำจะได้กั๋น แต่ว่าตางราชก๋านเปิ้นก็ก๋ำหนด เฮาก็ต้อง เพราะช่วงนี้ยังอยู่ในช่วงของภาวะโรคระบาดอยู่ ยังบ่ได้ผ่อนคลายกั๋นนักเตื้อ บางวันก็ลดลง บางวันก็ปุ้งขึ้น ก็ก้อยๆ ทยอยกั๋นไป เอารถส่วนตั๋วกั๋นไปเน่อ ไปปู๋จมปู๋จา ใผจะไปนี่ใดก็ ไปเวลาใดก็สุดแล้วแต่สะดวก ในช่วงของวันตี้ 8 ระหว่างวันตี้ 8 เถิงวันตี้ 11 ปู๋จาแล้วก็เอาใส่ภาชนะ ใส่พาน ใส่อย่างตี้เปิ้นไว้ แล้ววันตี้ 12 เปิ้นจะนำบรรจุในฐานพระแต้นพระ พระเจ้าศรีสองเมือง ก็เจริญปอนเน่อ แหมอันนึ่งก็คืองานทำบุญสถานีวัดฝายหินเฮานี้ ส่วนมากแล้วท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร ผอ. ก็บ่ได้เดือดร้อน บ่ได้รบกวน บ่อยากรบกวน แต่วันนี้ในนามของหมู่เฮาเจ้าข้าญาติธรรม ป้ออี่แม่ตี้ฟังอยู่เน่อ วันตี้ 9 ปี๋หน้า อันนี้ วันตี้ 9 มกราคม เปิ้นจะมีพิธีทำบุญสถานี แล้วก็ตี้สำคัญก็คือร่วมโมทนาบุญตอดผ้าป่า เปื้อเป๋นก้าน้ำก้าไฟ บำรุงสถานี ก้าซ่อมแซมสถานีเน่อ ใผได้ยินได้ฟังก็จ้วยกั๋นเน่อ ฮ้ายฮอมกั๋น คนละเล็กคนละน้อย คนละไม้คนละมือ เดี๋ยวจะว่า ตุ๊ลุง หัวแล้วก็ผ้าป่าเหรอ อันนั้นเป๋นคลื่น 96 ตี้เฮาฮอมผ้าป่าขึ้น เพราะตึงวันนี้ฟังกั๋นหลายคลื่น ก็เป๋นประโยชนะญาติโยมศรัทธา ตุ๊ลุงก็จัดหลายตี้ 104 96 แล้วก็คลื่นสีขาว คลื่นตี้เปิ้นลิงก์ไปแหมหลายตี้หลายตาง ฉะนั้นก็จ้วยกั๋นคนละไม้คนละมือเน่อ ฮ้ายฮอมกั๋นไป วันตี้ 9 เฮาก็จะได้ไปร่วมโมทนาบุญตอดผ้าป่าทำบุญสถานี เปิ้นแป๋งห้องส่งใหม่ สะอาดโอโถงดี ก็ขอเจิญทุกท่านตวย วันนี้ก็ขออนุโมทนาขอบคุณกับทุกท่านแถมครั้งนึ่งเน่อ ตะวาก็ได้อนุโมทนาไปครั้งนึ่งละ อนุโมทนาหยังก็คืออนุโมทนาขอบคุณครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธา เนื่องด้วยในวันตี้ 14 ตี้ผ่านมา วันตี้ตี้ผ่านมานั้น ตี้วัดวังสิงห์คำก็ได้มีก๋านบุญกุศลตอดกฐินสามัคคี มหากุศล ก๋านนี้ก็เป๋นนาบุญของเจ้าภาพเจ้ามูลศรัทธา เป๋นนาบุญของวัด แล้วก็เอฟซี ญาติโยมศรัทธาเฮาตวย ปี๋นี้ได้รับเมตต๋าจากเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ กรรมการมหาเถรสมาคม เลขานุการเจ้าพระคุณสมเด็จพระสังฆราช ได้โปรดประทานผ้าไตรกฐิน มาตางคุณโยมบุญชัย บุญมาศักดิ์สิทธิ์ ผ่านมาตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง ผอ.ถนอม ผอ.จิตรา ทาคำแปง ป้ออนันต์ แม่วงเดือน นางสาวเดือนเพ็ญ ทองศักดิ์ แล้วก็คณะศรัทธา ตายก ตายิกา อุบาสก อุบาสิกาทุกท่าน ร่วมกั๋นน้อมนำมาตอดถวาย ตี้วัดวังสิงห์คำเมื่อวันตี้ 14 วันอาทิตย์ตี้ 14 เวลาบ่าย 3 โมงตี้ผ่านมา ตางตุ๊ลุงก็ซาบซึ้งดีใจ๋ ขอบคุณเจ้าภาพเจ้าศรัทธาทุกๆ คณะทุกๆ เจ้าภาพเนาะ ตี้ได้เมตต๋าสละจตุปัจจัยในก๋านนี้ โดยเฉพาะอย่างยิ่งของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ถวายจตุปัจจัยองค์กฐินจ๋ำนวน 600,000 บาท โยมป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ผอ.ถนอม ครูจิตรา ท่าคำแปง 100,000 บาท ป้ออนันต์ แม่วงเดือน นางสาวเดือนเพ็ญ ทองศักดิ์ แหม 120,000 บาท แล้วก็มีต้านนายกพิชัย เลิศพงษ์อดิศร เดี๋ยวก่อนก่ะ เดี๋ยวก่อนก่ะ เดี๋ยวก่อน ใจ๋เย็นๆ ใจ๋เย็นๆ ยังเปิดเตื้อ ก่ำลังอู้อยู่ เอ เนาะ เปิงต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ ฟังตวย เปิ้นยังบอกเตื้อ ฟังโทรเตื้อ ใจ๋เย็นๆ เวลาเปิ้นหื้อโทรดักปิ้ง เวลาเปิ้นเปิด เวลามีอยู่ ตุ๊เจ้าเปิ้นฮู้เวลา ไปฟังกวนเตื้อ ละลืมไปหมดละ เวลาจะอู้หยังอะ ฟังกั๋นก่อนเน่อ ฟังตวย เนี่ย ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมจังเดือดเหีย ทุกรายก๋านนะ เวลาเปิ้นยังเปิดหน้าไมค์ฟังโทรเตื้อ เปิ้นก่ำลัง มันบ่มีสลิป อู้ไปอู้ไปแล้ว เวลาเสียงโทรศัพท์เข้ามาตัดปุ๊บแล้วมันลืม ไม่แซ่หวายจดตะกร้ามยามเจ๊าให้ดีก่ะหา ลืมไปละ อู้เถิงไหนอะ เนี่ย มันจะไปฟังเตื้อ ถ้าเปิ้นว่า อ้าว ใผจะอู้ตวยก็เข้ามา อันนั้นน่ะ เอาเลยเต๋มตี้เน่อ ก็ขอบคุณตวย ไปเถิงไหนละ ลืมไปละ ขอบคุณทุกท่านทุกคนทุกคณะ โดยเฉพาะเอฟซี แฟนรายก๋าน ตี้ได้ร่วมเมตต๋าบุญกับตางวัดเน่อ ตุ๊ลุงขอบคุณ ขอบใจ๋ทุกท่านตี้บ่ละบ่ลืม และในส่วนของตุ๊ลุงก็บ่มีหยังตี้จะมาทดมาแทน แตนญาติศรัทธา นอกจากเสียงแจ้วแจ้วแจ้ว เตศน์น้ำเตศน์ธรรม หื้อญาติโยมศรัทธาฟังเนี่ย บ่เจ็บไข้ได้ป่วย บ่เจ็บเป๋นหยัง บ่ติดศาสนกิจก็บ่ละ กึ๊ดฮอดกึ๊ดเถิง บางวันก็เพลีย แต่มันเพลียบ่นักก็ศรัทธาเปิ้นถ้าฟัง ตอบแตนข้าวแดงแก๋งฮ้อน ตอบแตนคุณตี้ญาติโยมศรัทธาได้มีต่อวัดวังสิงห์คำ มีต่อตุ๊ลุงมาโดยตลอด อันนี้ก็ขอขอบคุณอนุโมทนาบุญแถมกำเน่อ วันพูกนี้จะเป๋นวันตกแต่งดา ทุกบ้านทุกจองเน่อ ดาหยัง ดาวันเดือนยี่เป็ง ก็ขอเจิญจวนเน่อ ร่วมกั๋นฮักษาฮีตฮอยประเวณี ตกแต่งซุ้มประตู๋ ประตู๋บ้าน ประตู๋วัด ประดับประทีปโคมไฟ หื้อมันสวยสดงดงามตวย จะไปละ จะไปละในวิถีฮีตฮอยประเวณีบ้านเฮาเน่อ จ้วยกั๋นคนละไม้คนละมือ บางตี้เปิ้นก็จะมีก๋านฟังเตสน์มหาจาติ วันพูกนี้รายก๋านวิทยุตั้งแต่เจ๊า แต่ขึ้น 104 ก็ต้องของด เพราะว่าเปิ้นจะมีก๋านถ่ายทอด เปิ้นจะถ่ายทอดเตสน์มหาจาติตี้วัดโลกโมลีเน่อ แต่ว่าตุ๊ลุงก็แจ้งไปกำละ ต้าน ผอ. แจ้งมาว่าของดรายก๋านทุกรายก๋าน ฟังธรรมมหาจาติ วันฮือ สุมาเต๊อะ บ่ใจ้วันพูก วันฮือ วันตี้ 19 งงๆ วันตี้ 19 เน่อ วันศีลนะนะ วันเดือนเป็ง เปิ้นจะถ่ายทอด อยู่บ้านก็ฟังเน่อ ฟังตวยหลับตวยก็ได้ ก็ขอบคุณทุกท่านตวย แล้วก็ขอบคุณญาติโยมตี้ได้ปู๋จมปู๋จาประทีปโคมไฟ แขวนประดับ ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาเน่อ ตี้วัดวังสิงห์คำ ก็ได้จัดลานโคมตี้แขวนโคม ใผจะฮ่วมเป๋นเจ้าภาพปู๋จา ก็ยังเข้ามาได้อยู่เรื่อยๆ โคมนี้แม้สิ้นสุดเดือนยี่แล้วก็ยังปู๋จาต่อไปได้ เอาตุ๊ลุงแขวนไปแล้วเดือนยี่ก็จะไปเดือนสี่เป็ง ไปจ๋นเถิงขึ้นต้นปี๋ใหม่ 2565 เดือนสี่แล้วก็ปั๊วะแผวปี๋ใหม่เมืองปู้นเน่อ บูชาครั้งเดียวได้สามสี่งาน ก็จะเขียนจื้อเสียงเรียงนามหื้อ แล้วก็เอาไปปู๋จากั๋นได้ อ้าว ก็ขอบคุณตวย อ้าว เอาละ พร้อมแล้ว เตรียมทับไม้ทับมือเข้ามา ใผจะอู้ตวยตุ๊ลุง ร่วมโมทนาบุญอันใด หรือจะอู้จะจ๋าแจ้งความประสงค์จำนงหมายฮับฟังเข้ามาได้ 081 783 6540 อ้าว เข้ามาเลยกำนี้ เจริญปอนป้อเลี้ยง ครับ ไหว้สาครับ โอ้ ดีใจ๋ ต้นปี๋มกราจะได้ไปไหว้ต้านพระครู ผอ.ผู้ใจ๋ดีเฮาเน่อ ดีอกดีใจ๋ จะได้ไปไหว้ไปสา เอฟซีเฮาตวยเน่อ ไปลืมเน่อ วันตี้ 9 มกรา ครับ ไปขอไปซอยตี้เฮา สาธุ แล้วก็วันเดือนนี้จะได้ฟังเทศน์เนาะ ได้ฟัง ตั้งใจ๋ฟังเทศน์ เอามหากุศล แล้วก็ อันน่ะ อย่างก็ คำอะหยังก็ตึงบ่แก้ว อะหยังก็ตึงบ่เต้าแก้วสามประก๋านนี่เนาะ แต่ใจ๋ฟัง ดีแต๊ๆ ต้านพระครูตั้งใจ๋ เอฟซีเฮาก็จ้วยกั๋นกิ๋นกั๋นตานเน่อ ไปกองไว้บนสวรรค์ชั้นฟ้า นั่นน่ะ ขึ้นไปก็เขาบกไปขุดไปจกเอามาได้สบาย นั่นน่ะ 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 สุดยอดเลย บ่ต้องไปรอใผ ก๋ำลังใจ๋ สาธุ บ่ต้องรอใผละ สาธุ สาธุครับ เจริญพรป้อเลี้ยงเน่อ สาธุ ขอบคุณโยมป้อเลี้ยง ของป้อเลี้ยงบ่าเดี่ยวนี้บ่ต้องเขาบกจก เอาแมคโครไปขุดเอาไปเลอะนะ อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้า เจ้า เจริญปอน นี่เวียงป่าเป้านะเจ้า บ้านโป่งหนองเจ้า โป่งหนองเวียงป่าเป้า เจ้า ฟังอยู่เน่อ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน จากโป่งหนองเวียงป่าเป้า เอาสายต่อไป เจริญปอน 081-783-6540 อ้าว เจริญปอนแม่เลี้ยง นมัสก๋านตุ๊ลุง ฟังอยู่เน่อ ฟังอยู่ นมัสก๋าน วันนี้นี่เสียงเคารพเขาแล รักษาสุขภาพตวยเน่อ เป๋นห่วงแต๊นะ มันหน้าหนาวแล้วนะ สาธุ ขอบพระคุณหลายๆ บุญฮักษา บุญฮักษาเน่อ ขอบคุณ ผอ. 104 ตวยนะเจ้า สาธุ เจ้า เจ้า สาธุ วันนี้มีไป 20 สถานี บุญขอบคุณก็104 เดี๋ยวเปิ้นน้อยใจ๋ เจริญปอน นมัสก๋าน นมัสก๋านเจ้า แม่ตะลัน เจริญปอน แปลกเมิน เฮาบ่ได้ไปหาต้าน บ่ได้ก็ไหว้ตึงวัน ตึงวัน เน่อ ดีละ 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 ไหว้ก็ได้ อยู่ไหนก็ได้ สาธุ ยกมือไหว้ สาธุ อย่างเดียวทุกวันนี่นะ อนุโมทนา สามประก๋านนี่มันเป๋นเจ้า สาธุ อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้า ท่านพระครู แม่อุ้ยอินอยู่แม่สาบสะเมิงฟังอยู่นะเจ้า แม่สาบสะเมิง เอากล้วยมาฝากพ่องเน่อ กล้วยตังสะเมิงนะ เจ้า กล้วยฉาบกา กล้วยอบกำเผิ้งกำเมาะ อ๋อ กล้วยฉาบเคี้ยวบ่ได้ละ ตุ๊ลุงเฒ่าละ เคี้ยวบ่ค่อยดี จ้ะ เคี้ยวบ่ดีแล้วเนาะ สาธุ อายุเต้าใดเฒ่าอะ อายุเฮาอะ อายุตุ๊ลุงอะ จ้ะ ก่ำลังได้109 ปี๋ โอ้ เอา150เน่อ สาธุ เอา150 อนุโมทนา แม่อุ๊ย 80อยู่นะ หนุ่มอยู่แล้ว ตุ๊ลุงหน่อย ตุ๊ลุงก็ได้109 ปี๋ สาธุ อนุโมทนา เอาสายต่อไป ฮัลโหล เจ้า เจริญปอน ว่าแหละ แม่ชีดอยสะเก็ดนะเจ้า อนุโมทนา สาธุ อีกอะ โทรมาหื้อกำลังใจ๋กั๋นโละโละโละ อี่ม่วนดี อ้าว สายต่อไปเข้ามาเน่อ วันนี้เฮาลิงก์สัญญาณไปหลายคลื่น ตั้งแผวแป้ แผวน่าน แผวลำปาง โดยเมตต๋าต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เจริญปอน สวัสดีเจ้า เจ้า เจ้า เอาว่า ฟังอยู่นะเจ้า จากแม่ย้อยเจ้า อ๋อ แม่ย้อยสันทราย เจ้า ส่งก๋ำลังใจ๋หื้อต้าน สาธุ เจ้า อนุโมทนาเน่อ ว่างก็มาแขวนโกมเน่อ รายการต่อไปน่ะ อ้าว เจริญปอนจากแม่ย้อยสันทราย วันนี้เมตตาผู้อำนวยการหลายสถานีในคลื่นวิทยุสีขาว ปุ้นไปแผวเมืองน่าน เมืองแป้ ละปูน ลำปาง เจียงฮาย ไปได้หมด ในเจียงใหม่เฮานี่เกือบจะครอบคลุมหมด ก็ขอบคุณตี้ได้ติดต๋ามเน่อ เจริญปอน ไหว้สาเจ้าต้านพระครู เอา แม่จัน แม่จันเรือนใส สาธุ อนุโมทนาแม่จันเรือนใสเน่อ สาธุ เน่อ ยอดกฐินเปิ้นได้นักเนาะ สาธุ เจริญปอน ขอบคุณ บุญกุศลเฮานะกะ ฮอมกั๋นคนเล็กคนน้อยก็ได้เนาะ เจ้า อนุโมทนา เจ้า ไหว้สาเจ้า อ้าว สาธุ สายต่อไป ไหว้สาต้าน เจริญปอน โอ้ จะไปเปิดวิทยุกะ ฟังโทรศัพท์ ขออนุญาตตัดก่อนเนาะ ถ้าเสียงวิทยุเข้ามาแยกๆ ตุ๊ลุงขี้คร้านบอกแล้วเนาะ บอกต้านละ ถ้าฟังจากวิทยุแล้วมันย้อนเข้ามากว่าเสียงตุ๊ลุงจะออก ขออนุญาตตัดสายทุกสายเน่อ ไปว่าเขา เปิ้นก่ำลังอู้ตวยตัด เพราะมันจะได้อะ เสียงมันเยิกยักเยิกยัก มันสื่อสารกั๋นนานฮู้เรื่อง เข้ามาใหม่ ถ้าจะอู้ตวยตุ๊ลุง หรืออู้กับใผก็จ้างทุกรายก๋านเน่อ เปิ้นเตือนตลอดนะ หรี่วิทยุลง แล้วก็ฟังจากโทรศัพท์ จะไปฟังตางวิทยุ มันสื่อสารกั๋นบ่ฮู้เรื่อง เจริญปอน ไหว้สาครับ เอ้า เจริญปอน ไหว้สา เออ ว่าเลย เอา เริ่ม จากพ่อจันแดง อุตรารีเน่อ เออ ว่าตุ๊ปู๊ดตุ๊ปู๊ดครับผม สาธุ ส่งปัญหามาหื้อพ่องเน่อ จะเริ่มมัน ฮะ เออ เปิ้นเริ่มอะหยังเอ้อแล้วนะ 96 ส่งปัญหามาพ่องเน่อ ครับผม เออ สา เวลาหมดพอดี เอาละเนาะ เวลาหมด หมดเวลา ล่วงเลยเวลาเปิ้นมาละ บัดนี้คลื่นหลายคลื่น อย่าไปเบียดเวลาอื่น โจคดีอยู่ดีมีสุขเน่อ อายุมั่นขวัญยืน มีโจคมีชัยเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง